8월 27일 화요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주신 말씀은 요한계시록 5장 14절 말씀입니다. 제가 읽겠습니다. 내 생물이 이르되 아멘 하고 장로들은 엎드려 경배하더라. 내 생물이 이르되 아멘 하고 장로들은 엎드려 경배하더라. 오늘 우리는 예배란 인정하는 것이라는 제목으로 함께 묵상을 나누겠습니다. 아멘은 예, 예스라는 뜻입니다. 우리를 인정하시는 하나님을 예배로 인정하는 표현입니다. 하나님은 우리에게 예, 예스라고 하십니다. 우리도 그분에게 예, 아멘으로 응답합니다. 예배란 인정하는 것입니다. 예배 행위의 최종 결과는 삶의 방향 전환입니다. 우리는 거절하고 거부하고 거부당하던 역사를 안고 하나님께 나옵니다. 하나님의 보좌에서 우리는 하나님의 예, 예스에 푹 잠깁니다. 그 예가 우리를 모든 아니요, 노를 잠재우고 우리 안에서 화답의 예스, 예, 아멘을 불러냅니다. 예배를 드리면서 우리는 아멘이라고 응답하고 말씀을 듣는 중에 또 우리의 기도가 올려드리는 이후에 우리는 아멘으로 함께 화답합니다. 나누었던 것처럼 아멘은 예스라는 뜻입니다. 그러므로 우리는 예배를 통하여서 하나님의 말씀 앞에서 예스라는 우리의 응답을 올려드리고 그 말씀으로 우리의 삶을 맞추어가고 우리의 삶의 방향을 말씀과 하나님 앞으로 전환하는 것이 예배의 최종 결과입니다. 우리의 일상에서 우리는 참 많은 노를 경험하고 살기도 합니다. 때로는 내 자신 있는 그대로 받아들여지기 어려운 순간들도 있고 예스라는 답을 얻기 위해서 우리는 참 많은 requirement들이 있는 삶을 삽니다. A, B, C 이것을 해야만 우리는 예스라고 응답되는 그러한 삶과 일상을 경험하기도 하죠. 때문에 우리는 생각보다 우리의 있는 모습 그대로 그저 그 모습 그대로 예스라고 용납되는 경험이 우리의 삶에서 그렇게 쉽게 찾아볼 수 있지는 않습니다. 그러나 여러분, 여러분의 아버지이신 하나님 앞에 나오는 것은 다른 모습입니다. 때때로 여러분이 준비가 되지 못한 모습일지라도 우리 안에 부끄러운 어둠과 아픔과 죄를 가지고 있을 때라도 그때라도 우리가 하나님 앞에 나아갈 때 변하지 않는 것은 여러분을 향한 하나님의 사랑이고 여러분 존재를 향한 하나님의 인정과 예스입니다. 하나님 앞에 나아가는 것이 그만큼 중요합니다. 여러분의 모습과 상관없이 여러분의 삶의 성취와 성과와 상관없이 하나님은 그저 여러분이 그분 앞에 나오는 그 예배의 순간 Yes, 내 사랑하는 딸아, 내 사랑하는 아들아 라고 여러분을 품고 시작하십니다. 그 예스와 우리를 품으시는 예배의 경험을 통해서 비로소 우리는 우리 안에 있는 어둠을 발견하게 되고 하나님 앞에 고백해야 할 것들을 회개하기도 하고 고백하기도 하면서 우리의 삶을 우리를 먼저 긍정해 주신 아버지 하나님께로 온전히 맞추게 되는 것입니다. 우리를 있는 모습 그대로 사랑하시고 품으시는 아버지 앞에 하나님, 우리도 이제 아멘으로 하나님 뜻에 따라 하나님 말씀 따라 살겠습니다라고 우리의 삶을 주께 온전히 맞추는 것이죠. 우리의 예배의 여정은 그러한 감격과 감동과 상호 동의와 아멘의 연속입니다. 사랑하는 여러분, 화요일 아침 여러분은 오늘도 변함없이 하나님 앞에서 예스 인정받는 자녀들입니다. 그 풍성하시고 변함이 없으신 신실하신 하나님의 예스 앞에서 여러분의 삶을 아멘으로 응답해 보십시오. 오늘 하루 여러분에게 주신 말씀이 무엇입니까? 하나님 앞에서, 그 말씀 앞에서 우리의 삶을 변화시키고
우리의 삶의 방향이 하나님의 말씀 앞으로 더 가까이 나아가는 오늘 하루 되었으면 좋겠습니다. 오늘도 모닥불교회 아침 기도에 참여해 주신 여러분 감사합니다. 짧은 시간이지만 우리 기도를 통해서 이 말씀을 우리의 삶에 새기고 우리를 긍정하시는 하나님 앞에 아멘으로 나아가는 저와 여러분 되기를 간절히 기도합니다. 좋은 하루 되십시오.